강아지가 기침을 한다면 몇 가지 가능한 원인이 있을 수 있습니다. 강아지의 기침 원인을 파악하기 위해서는 다음과 같은 요소를 고려해야 합니다. 기관지염 또는 기관지 감염, 강아지의 기관지에 염증이 생길 경우 기침이 발생할 수 있습니다. 이는 바이러스, 세균, 알레르기 또는 환경 요소로 인해 발생할 수 있습니다. 기도 폐쇄, 강아지가 기침을 할 때 기도에 뭔가가 갇혀 있을 수 있습니다. 이는 이빨, 머리카락, 먼지 등이 기도에 걸릴 때 발생할 수 있습니다. 심장질환, 강아지의 심장 문제는 기침을 일으킬 수 있습니다. 심장질환으로 인해 폐에 이상적인 혈액 공급이 제한될 수 있으며 이는 기침을 유발할 수 있습니다. 기관지 축소증, 기관지 축소증은 강아지의 기관지가 비정상적으로 좁아지는 상태를 말합니다. 이는 기침을 유발할 수 있습니다.